హాయ్ హలో ఆదాబ్ నమస్తే వెల్కమ్ టు శివ వ్లాగ్స్. ఈరోజు కార్ ఎలా డ్రైవ్ చేయాలో అసలు కార్ ఎలా నేర్చుకోవాలో చూద్దాం. ఇప్పుడు ఇక్కడ ఉన్నాయి కదా ABC ఇలా గుర్తుపెట్టుకోవాలి మనం. యాక్సిలరేటర్, బ్రేక్ అండ్ క్లచ్ చూస్తున్నారు కదా ABC. ఫస్ట్ ఆఫ్ ఆల్ మనం వెహికల్ స్టార్ట్ చేసుకోవాలి. స్టార్ట్ అయ్యాక క్లచ్ ఓకే. నెక్స్ట్ బ్రేక్, యాక్సిలరేటర్, బ్రేక్, క్లచ్ చూస్తున్నారు కదా. ఇప్పుడు హ్యాండ్ బ్రేక్ని రిలీజ్ చేసుకోవాలి. రిలీజ్ చేసుకున్న తర్వాత బ్రేక్ పట్టుకొని చూస్తున్నారు కదా. చూసారా ఫస్ట్ గేర్ ఎలాగంటే ఇక్కడ చూస్తున్నారు కదా సింబల్స్, ఇలాగా ఫస్ట్ గేర్. తర్వాత యాక్సిలరేటర్ అవసరం లేదు ఫస్ట్ గేర్లో. క్లచ్ రిలీజ్ చేసే కొంది ఆటోమేటిక్గా వెహికల్ మూవ్ అయిపోద్ది. కాబట్టి ఏంటంటే ఫస్ట్ గేర్లో వరకు యాక్సిలరేటర్ ఇవ్వాల్సిన అవసరం లేదు. క్లచ్, గేర్, క్లచ్ రిమూవింగ్ చూస్తున్నారు కదా, క్లచ్ రిమూవింగ్. నెక్స్ట్ క్లచ్ చూస్తున్నారు కదా, సెకండ్ క్లచ్ రిమూవింగ్, యాక్సిలరేటర్, నెక్స్ట్ న్యూట్రల్, థర్డ్ క్లచ్ రిమూవింగ్, యాక్సిలరేటర్ చూస్తున్నారు కదా. సెకండ్ గేర్ పైన నుంచి ఏంటంటే యాక్సిలరేటర్ ఇవ్వాలి. ఇలా యాక్సిలరేటర్ వేయడం వల్ల ఏంటంటే మూవింగ్ పెరుగుతుంది. ఫస్ట్ గేర్కి అయితే యాక్సిలరేటర్ అవసరం లేదు. తర్వాత బ్రేక్ పట్టుకున్నాము. బ్రేక్ పట్టుకున్న తర్వాత మనకి వెహికల్ ఆగిపోతుంటే ఖచ్చితంగా బ్రేక్ పట్టుకొని క్లచ్ పట్టుకోవాలి. తర్వాత న్యూట్రల్ చేసుకున్నాము. చూసారు కదా న్యూట్రల్. ఇప్పుడు హ్యాండ్ బ్రేక్ ప్రెస్ చేసి క్లచ్ అండ్ బ్రేక్ రిలీజ్ చేసేయాలి. చూస్తున్నారు కదా. చూసారా, మళ్ళీ ఒకసారి చూద్దాం. క్లచ్, బ్రేక్, హ్యాండ్ బ్రేక్ రిమూవింగ్, క్లచ్ పట్టుకున్నారు కదా. తర్వాత ఫస్ట్ గేర్, బ్రేక్ రిమూవింగ్, క్లచ్ రిమూవింగ్, అంతే. తర్వాత ముందుకు వెళ్ళాలంటే యాక్సిలరేటర్ ఇవ్వాలి. తర్వాత సెకండ్ గేర్, క్లచ్ రిమూవింగ్, యాక్సిలరేటర్ లైట్గా అప్లై చేస్తే వెహికల్ మూవ్ అవుద్ది. చూస్తున్నారు కదా, వెహికల్ సౌండ్ వస్తుంది మనకి. చూస్తున్నారు కదా, నేను నైట్ డ్రైవ్ చేస్తున్నాను, ఏమనుకోకండి. నెక్స్ట్ టైం ఖచ్చితంగా డే టైంలో పెడతాను వీడియో. చూస్తున్నారు కదా. నెక్స్ట్ థర్డ్ గేర్, క్లచ్ రిమూవింగ్, యాక్సిలరేటర్, డ్రైవ్ చూస్తున్నారు కదా. నెక్స్ట్ ఫోర్త్ గేర్, క్లచ్ రిమూవింగ్, యాక్సిలరేటర్ అప్లై చూస్తున్నారు కదా. నెక్స్ట్ బ్రేక్, మనకి వెహికల్ ఆగాలంటే బ్రేక్ అప్లై చేసాము. క్లచ్, న్యూట్రల్, వెహికల్ స్టాప్.